హాయ్ ఫ్రెండ్స్, ఈరోజు మీకు నేను ఒక మంచి వంటింటి వైద్యం చూపించాలనుకుంటున్నాను. అయితే ఇది దేనికి యూజ్ అవుతుంది అనేది ముందు తెలుసుకుందాము. ఇది దేనికోసం అంటే చిన్నపిల్లల్లో వచ్చే దగ్గు నివారణ కోసం నేను ఇప్పుడు ఇది చెప్తున్నాను మీకు. పిల్లల్లో దగ్గు కంటిన్యూగా వస్తున్నప్పుడు, అది డే టైం అయినా నైట్ టైం అయినా ఆగకుండా కంటిన్యూగా వస్తున్నప్పుడు మనము ఈ వంటింటి వైద్యాన్ని యూజ్ చేసుకోవచ్చు. ఎన్ని సిరప్లు వాడినా కూడా దగ్గు అనేది ఆగకుండా కంటిన్యూగా వస్తూ ఉంటే ఈ వంటింటి చిట్కాను యూజ్ చేసుకోండి. అయితే ఇక్కడ ఒక ఇంపార్టెంట్ థింగ్ ఏంటంటే, మీరు వాడే సిరప్స్ డాక్టర్స్ ఏదైతే మెడిసిన్ ఇచ్చారో అది కంటిన్యూ చేస్తూనే పిల్లలకు ఇది ఇవ్వండి. ఇప్పుడు చూద్దామా ఇది ఎలా తయారు చేసుకోవాలో. ఇక్కడ మీకు ముందుగా పిప్పళ్ళు చూపిస్తున్నాను. పిప్పళ్ళు కూడా మిరియాలలాగే ఘాటుగా ఉంటాయి. ఇవి మనకు ఆయుర్వేదం షాపులలో దొరుకుతాయి. ఇక్కడ మీకు చూపిస్తున్నాను కదా, ఇలా పొడవుగా ఒక మోస్తారు మందంగా ఉంటాయి. వీటిని 1 టీ స్పూన్ తీసుకున్నానండి. నెక్స్ట్ వచ్చేసి సొంటి, డ్రై జింజర్. ఇది మనందరికీ తెలిసిందే. దీంట్లో మన ఆరోగ్యానికి మేలు చేసే గుణాలు చాలా ఉన్నాయండి. మొట్టమొదటగా అజీర్తిని, కడుపుకు సంబంధించిన సమస్యలు ఏమన్నా ఉంటే పూర్తిగా తొలగించే ఔషధం ఇది. సొంటిని 1 ఇంచ్ తీసుకున్నాను. మిరియాలు మనం రెగ్యులర్గా వంటల్లో వాడుకుంటాము. ఇది కూడా కఫాన్ని తగ్గించడంలో ఫస్ట్ ప్లేస్లో ఉంటుంది. 2 స్పూన్స్ మిరియాలు తీసుకున్నాను. ఇప్పుడు వీటిని పెనంలో వేసి విడివిడిగా వేయించుకుందాము. స్టవ్ ఆన్ చేసుకొని ఇలాంటిది ఒక ఇనుప పెనం పెట్టుకొని దాని మీద ముందుగా మిరియాలను వేయిస్తున్నాను. ఫ్లేమ్ వచ్చేసి మీరు మీడియంలో పెట్టుకోండి, ఎందుకంటే ఇవి మాడిపోకుండా అలాగే పచ్చిదనం లేకుండా మంచిగా వేగాలి కాబట్టి మీడియంలో పెట్టి ఒక 2 మినిట్స్ వేయించుకుంటే సరిపోతుంది. ఇప్పుడు పిప్పళ్ళను వేయిస్తున్నాను. 1 టీ స్పూన్ తీసుకున్నానండి. వీటిని కూడా ఒక 2 మినిట్స్ మీడియం ఫ్లేమ్ మీద వేయించుకుంటే సరిపోతుంది. ఇవి అన్ని సూపర్ మార్కెట్స్లలో దొరకకపోవచ్చండి. మీకు ఆయుర్వేదం షాపులలో అయితే కంపల్సరీగా దొరుకుతాయి. ఇవి వేగిపోయాయండి. నెక్స్ట్ ఇప్పుడు నేను సొంటిని వేయిస్తున్నాను. సొంటిని 1 ఇంచ్ తీసుకున్నాను. 1.5 ఇంచ్ తీసుకోవచ్చండి, పర్లేదు. కాకపోతే కొంచెం ఇలా చిన్న ముక్కలుగా కట్ చేశాను. దీన్ని కూడా ఒక 1 మినిట్ వేయించుకుంటే సరిపోతుంది. తరువాత వీటిని ఒక ప్లేట్లోకి తీసుకున్నాను. పూర్తిగా చల్లారిపోయిన తర్వాత వీటిని గ్రైండ్ చేసుకోవాలి. చల్లారిపోయిన తర్వాత ఇలా మిక్సీ జార్లోకి తీసుకున్నాను. ఇప్పుడు వీటిని మెత్తటి పొడిలాగా గ్రైండ్ చేసుకోవాలి. ఇక్కడ చూసారా, ఇలా గ్రైండ్ చేసుకున్న తర్వాత మళ్ళీ దీన్ని జల్లించుకోవాలి. ఎందుకంటే మనకి పొట్టులా ఉంటుంది కాబట్టి జల్లించుకోవాలి. ఇలా ఒక ప్లేట్లోకి తీసుకొని దీన్ని జల్లిస్తున్నాను. ఒక 2-3 టైమ్స్ ఇలా జల్లించుకోవాలండి. మనకు ఫైన్ పౌడర్ రావాలి. చేతితో తగిలితే చాలా సాఫ్ట్గా ఉండాలి. ఈ పైన వచ్చిన పొట్టు మనకి యూజ్ లేదండి. కింద జల్లించుకున్న మెత్తటి పొడి మాత్రం మనకు అవసరం అవుతుంది. ఇలా మెత్తటి పొడిలా జల్లించుకున్న తర్వాత దీన్ని ఇప్పుడు మనము ఒక బౌల్లోకి తీసి పెట్టుకుందాము. ఈ పొడిని ఒక బౌల్లోకి తీసి పెట్టాను. ఇప్పుడు ఇంకొక బౌల్లో 1 స్పూన్ లేదా 2 స్పూన్ల హనీని తీసుకోవాలి. ఈ తీసుకున్న హనీలో మనం గ్రైండ్ చేసి పెట్టుకున్న పౌడర్ వేసుకోవాలి. ఇక్కడ స్పూన్ చూసారా, చాలా చిన్నది. ఆ స్పూన్తో 1/2 టీ స్పూన్ మాత్రమే తీసుకుంటున్నాను. ఇప్పుడు ఈ పొడిని తేనెలో వేసి బాగా కలపాలండి. కలిపిన తర్వాత ఒక 2 మినిట్స్ అలాగే నాననివ్వాలి. అంటే తేనె ప్లస్ ఈ పొడి 2 బాగా మిక్స్ అవుతాయి. అందుకని ఒక 2 మినిట్స్ నాననివ్వాలి. మనము దీంట్లో యూస్ చేసే తేనె చాలా స్వచ్ఛమైనది అయి ఉండాలండి. ఎందుకంటే మనకు రిజల్ట్ చాలా త్వరగా వస్తుంది, చాలా బెస్ట్గా ఉంటుంది. 2 నిమిషాల తర్వాత ఇలా ఉంటుంది. చిన్నపిల్లలకైతే 1/2 టీ స్పూన్ పౌడర్ యూస్ చేసుకోవాలి. అదే పెద్దవాళ్ళకైతే 1/2 టీ స్పూన్ పౌడర్ యూస్ చేసుకోవాలి. ఇది నేను స్వయంగా మా బాబుకు వాడిన తర్వాత నేను రిజల్ట్ చూసిన తర్వాత మీకు చూపిస్తున్నాను. పిల్లలు కంటిన్యూగా ఆగకుండా దగ్గుతూ ఉన్నప్పుడు ఇలా తేనెలో కలిపి ఇవ్వండి. ఈ పొడిని రోజుకు ఒకసారి ఇవ్వండి చాలు. ఇమ్మీడియట్గా తగ్గదు, కానీ ఆ కంటిన్యూగా దగ్గడం అనే సమస్య కంప్లీట్గా తగ్గిపోతుంది. నేను మా బాబు విషయంలో చూస్తున్నాను, మళ్ళీ కంటిన్యూగా దగ్గడం అనే సమస్య రాలేదండి. 3 సంవత్సరాలు దాటిన పిల్లలకు మాత్రమే ఇవ్వండి. ఇప్పుడు చేసుకున్న పొడిని ఇలా ఒక గ్లాస్ బాటిల్లో తీసి పెడుతున్నానండి. ఎందుకంటే మనకు ఫ్రెష్గా ఉంటుంది,
మనం యూస్ చేసుకున్నప్పుడు రిజల్ట్ కూడా చాలా బాగుంటుంది. అందుకని ఇలా ఒక గ్లాస్ బాటిల్లో తీసి పెడుతున్నాను. ఈ పొడి మనకు 10 సార్లకు పైనే వస్తుందండి. ఎందుకంటే చాలా కొద్ది క్వాంటిటీలోనే మనము హనీలో మిక్స్ చేసుకుంటాం కాబట్టి. నా ఈ వీడియో మీకు నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. మీరు ఈ వంటింటి వైద్యాన్ని యూస్ చేసుకుంటారని అనుకుంటున్నాను. థ్యాంక్ యూ.